వెక్కిళ్ళు, దీన్నే హిక్కప్ అంటారు. ఈ వెక్కిళ్ళు వచ్చినప్పుడు చాలా ఇబ్బందికరంగా ఉంటుంది. ఇక మామూలుగా ఉండదు. అసహనానికి గురవుతారు, పని చేసుకోలేము, చూసేవాళ్ళు ఏమైపోయింది అంటారు. అటువంటి వెక్కిళ్ళు వచ్చినవాడు, అనుభవించినవాడు నరకయాతన పడతారు. ఛాతీలో ఊపిరితిత్తులు ఉంటాయి, పొట్టలో కాలేయము, క్లోమగ్రంథి, ప్లీహము, మూత్రపిండాలు, పెద్ద పేగు, చిన్న పేగులు ఉంటాయి. ఛాతీలో ఉండే ఊపిరితిత్తులను, పొట్టలో ఉండే అవయవాలను వేరు చేస్తూ ఒక కండరం ఉంటుంది. దాని పేరు వైద్య పరిభాషలో డయాఫ్రమ్ అంటారు, తెలుగులో ఉదర వితానము అంటారు. ఈ కండరం ఒక లయబద్ధంగా అది సంకోచ వ్యాకోచాలు జరుగుతాయి. తద్వారా ఊపిరితిత్తులు వ్యాకోచ సంకోచాలు జరుగుతాయి. నిశ్వాస ఉచ్ఛ్వాసలు జరుగుతూ ఉంటాయి. లోపలికి గాలి వెళ్ళటం, బయటికి లయబద్ధంగా జరుగుతుంది. ఈ ఎక్కిళ్ళు అనేది, ఈ డయాఫ్రమ్ ఉదర విధానము అది సరిగా సంకోచ వ్యాకోచ లేకుండా దాని ఇష్టం వచ్చినట్టు అది కండరాలు స్పందించడం వల్ల వెక్కిళ్ళు వస్తాయి. ఎక్కిళ్ళు 1-2 రోజుల్లో సాధారణంగా పోతాయి. వీటిని సాధారణ ఎక్కిళ్ళుగా పరిగణించవచ్చు. దాని గురించి మనం ఏమై మానసికంగా ఆందోళన, టెన్షన్ పడవలసిన అవసరం లేదు. కానీ ఎక్కువ రోజుల పాటు ఎక్కిళ్ళుంటే మాత్రం నిర్లక్ష్యం చేయకూడదు. ఎక్కిళ్ళు ప్రథమ చికిత్స కింద మనం ఏం చేస్తాం, కొద్దిగా నీళ్లు తీసుకుని కొద్దిగా తాగమని చెప్తారు. చాలామందికి ఈ నీళ్లు తాగటం, కొద్దిగా నీళ్లు తాగటం వల్ల ఎక్కిళ్ళు తగ్గిపోతాయి. లేదు, ఊపిరితిత్తులో బాగా గాలి పీల్చుకుని గాలిని లోపల ఉంచడం ద్వారా ఎక్కిళ్ళు తగ్గిపోతాయి. కొంతమందికి యోగా, ప్రాణాయామము, ధ్యానము, వ్యాయామం చేయటం ద్వారా ఎక్కిళ్ళు నియంత్రణలోకి వస్తాయి. ఇవన్నీ వాడినా తగ్గకపోతే 2 రకాల మందులు ఉన్నాయి. ఇవి అన్ని చోట్ల, అన్ని మందుల షాపులో దొరుకుతాయి. ట్యాబ్లెట్ పేరు లియోఫెన్, LIOFEN. 10 మిల్లీగ్రాములు, 25 మిల్లీగ్రాముల ట్యాబ్లెట్ దొరుకుతాయి. 3 పూట్ల 3 ట్యాబ్లెట్లు. లియోఫెన్, LIOFEN అనే ట్యాబ్లెట్ వాడితే చాలా బాగా పనిచేస్తుంది. దీంతోపాటు జైలోకేన్ విస్కస్ ద్రవం ఉంటుంది. అది 2 స్పూన్లు 3 పూట్ల 4 సార్లు రోజులో తాగిస్తే దానివల్ల కూడా చక్కటి ఉపశమనం లభిస్తుంది. ఎక్కిళ్ళు రావడానికి గల కారణాలు 10 ఉన్నాయి. మొట్టమొదటిది, మనం భోంచేసేటప్పుడు నిదానంగా తినాలి. కొంతమంది గబ వేగంగా తింటుంటారు. ఎవరో వెనకాల తరుముకొస్తున్నట్టు, యుద్ధానికి సిద్ధమవ్వాలన్నట్టుగా తింటుంటారు. భోజనము కానీ టిఫిన్ కానీ నిదానంగా తినాలి. వేగంగా హడావిడిగా తినటం వల్ల ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. 2, తినేటప్పుడు మాట్లాడటం మంచిది కాదు. కొంతమంది వాగుడుకాయలు తింటానే ఉంటారు, మాట్లాడుతూనే ఉంటారు. మాట్లాడేటప్పుడు ఎక్కిళ్ళే కాదు, పొలిమారుతుంది. అది మంచిది కాదు. ఇంకా ఒకటి అసలు జరగకూడని పని, కొంతమంది నవ్వుతారు, నవ్విస్తారు. భోజనము చేసేటప్పుడు నవ్వటము, నవ్వించటం వల్ల ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. పొలమారే పరిస్థితి ఉంటుంది. అన్నం మెతుకులు, నీళ్లు కూడా ఊపిరితిత్తుల్లో ప్రవేశించే అవకాశం ఉంది. ఇక 3, మద్యపానం. బ్రాండ్ ఏదైనా, కళ్ళు, సారా, బీరు, బ్రాందీ, విస్కీ ఏది తాగినా మద్యపానం వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఇక 4, బీడీ, సిగరెట్, చుట్టా, గుట్కా, పాన్ పరాగ్, నస్యం, జర్దా, కిళ్ళి, కారా, కిళ్ళి, పొగాకు ఉత్పత్తులు. పొగాకు ఉత్పత్తుల్లో ఉండే నికోటిన్ అనే రసాయన పదార్థ ప్రభావం వల్ల ఎక్కిళ్ళు వస్తాయి. మీరు పొగాకు ఉత్పత్తులను మానాలనే దృఢ సంకల్పం ఉంటే
మీ భార్య రోజు మానండి మానండి అని చెప్తూ ఉంటే, మానాలని నిర్ణయం తీసుకుంటే, ఓ ట్యాబ్లెట్ ఉంది, ఈ ట్యాబ్లెట్ వాడితే పూర్తిగా పొగాకు ఉత్పత్తులకు దూరంగా ఉంటారు. దాని పేరు బూప్రాన్ XL, BUPRON XL. ఇది సన్ ఫార్మా కంపెనీ వాళ్ళు తయారు చేస్తారు. అన్ని అల్లోపతి మందుల షాపులో దొరుకుతుంది. ఉదయం టిఫిన్ చేసిన తర్వాత వరుసగా 3 నెలలు వాడితే మళ్ళీ పొగాకు ఉత్పత్తుల జోలికి వెళ్ళరు. పొగాకు ఉత్పత్తుల పట్ల వ్యామోహం పూర్తిగా పోతుంది. పొగాకు ఉత్పత్తులు అంటే అసహ్యం కలుగుతుంది. ఈ బూప్రాన్ XL అనే ట్యాబ్లెట్ల వినియోగం వల్ల భారతదేశంలో లక్షలాది మంది ఈ పొగాకు ఉత్పత్తుల బానిసత్వం నుంచి విముక్తి పొందారు. ఈ ధూమపానం వల్ల కూడా ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. ఇక 5, భుక్తాయాసం. మనం పొట్ట నిండా తినకూడదు. భోజనం చేసే సమయంలో, ముఖ్యంగా రాత్రి సమయంలో కొంత ఖాళీ ఉండాలి. పొట్ట నిండా రుచికరమైన ఆహార పదార్థాలు ఉన్నాయని చెప్పి, బాగా ఉన్నాయి, మంచి వంటకాలు, మాంసాహారం ఉందని చెప్పి ఎక్కువ తినటం వల్ల భుక్తాయాసం వస్తుంది. పొట్ట నిండా తినటం వల్ల అన్నవాహిక జీర్ణాశయం కలయికలో ఉన్న కండరాలతో కూడిన కవాటం లూజ్ అయ్యి, జీర్ణాశయం నుంచి మనం తిన్న ఆహారము అన్నవాహికలోకి రివర్స్ డైరెక్షన్లో వస్తుంది, వెనక్కి వస్తుంది. ఆహారంతో పాటు ఆమ్లం, హైడ్రోక్లోరిక్ ఆమ్లం కూడా వస్తుంది. దీని ప్రభావం వల్ల ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. ఇక 6, సర్వరోగాలకు కారణం కూల్ డ్రింక్స్. పిల్లలు కానీ, పెద్దవాళ్ళు కానీ, గర్భిణీ స్త్రీలు, బాలింతలు, వృద్ధులు ఎవ్వరూ కూడా కూల్ డ్రింక్స్ వాడకూడదు. కూల్ డ్రింక్స్ వల్ల ఎటువంటి బలము శరీరానికి రాదు. ఇవి రంగు నీళ్ళు, రసాయనాలతో కూడిన రంగు నీళ్ళు, దాంట్లో గ్యాస్ నింపుతారు. కూల్ డ్రింక్స్ వినియోగం వల్ల కూడా ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. 6, కొంతమంది నీళ్లు తక్కువ తాగుతారు. దాహం అవట్లేదు, దప్పిక అవట్లేదు అని చెప్పి నీళ్లు తాగరు. ప్రతి గంటకు 1 గ్లాసు నీళ్లు దప్పిక అయినా కాకపోయినా తాగాలి. నిద్ర లేవగానే 1 లీటర్ నీళ్లు తాగటం, తదుపరి యోగా, ప్రాణాయామము, ధ్యానము, వ్యాయామం చేసిన తర్వాత మరొక లీటర్ నీళ్లు తాగితే ఎక్కిళ్ళు లాంటి సమస్యలు రావు. కనుక ప్రతి గంట నీళ్లు తాగాలి తప్పనిసరిగా. 7, మూత్రపిండ సమస్యలు. 2 రోజులు దాటి ఎక్కిళ్ళు వస్తున్నాయంటే మూత్రపిండాలు పాడైపోవటం వల్ల ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. దీనికి రక్తంలో రక్త పరీక్ష, యూరియా, క్రియాటినిన్ అనే 2 పరీక్షలు చేయటం ద్వారా కిడ్నీలు ఏమాత్రం పాడైనవి అని తెలుస్తాయి. పొట్టకి అల్ట్రాసౌండ్ స్కానింగ్ పరీక్ష చేయటం ద్వారా కిడ్నీల యొక్క పనితీరును మనం అధ్యయనం చేయొచ్చు. 8, స్థూలకాయము, భారీకాయం. మెడ ముందు భాగాన సీతాకోక చిలుక ఆకారం నుండే థైరాయిడ్ గ్రంథి సరిగా పనిచేయనప్పుడు స్థూలకాయం వస్తుంది. రక్తంలో T3, T4, TSH అనే పరీక్ష చేయటం ద్వారా T3, T4 తగ్గినా, TSH పెరిగినా థైరాయిడ్ గ్రంథి లోపాన్ని గమనించి జీవితకాలము థైరాయిడ్ ట్యాబ్లెట్లు వాడటము ద్వారా స్థూలకాయము, భారీకాయాన్ని నియంత్రించవచ్చు. స్థూలకాయం ఉన్న వాళ్ళకు కూడా ఎక్కిళ్ళు వస్తాయి. 9, కొన్ని రకాల మందుల వాడకం వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. కాళ్ళు, ముఖము, పొట్ట ఉబ్బినప్పుడు గుండె జబ్బులు, కాలేయం జబ్బులు, మూత్రపిండాల జబ్బులకు శరీరం అంతా ఉబ్బిపోతుంది. ఆ శరీరం నుండి నీరుని బయటికి పంపడానికి డయూరిటిక్స్ అనే కోవకు చెందిన మందులు వాడతారు. ఈ డయూరిటిక్స్ అనే మందులకు ఉదాహరణ లాసిక్స్. అది వాడినప్పుడు శరీరం నుంచి సోడియము, పొటాషియము బయటికి వెళ్ళిపోయి వాటి పరిమాణం రక్తంలో తగ్గటం వల్ల కూడా ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. 10, పొట్టలో సమస్య. కలుషితమైన ఆహార పానీయాలు తినటం వల్ల జిగట విరోచనాలు, అమీబియాసిస్ వస్తుంది.
అమీబియాసిస్ తొలుత పెద్ద పేగులో పుండ్లు ఏర్పడి అక్కడి నుంచి అమీబా అనే సూక్ష్మక్రిమి కాలేయానికి చేరి కాలేయాన్ని కుళ్ళేదట్టు చేసి అక్కడ కాలేయంలో చీమ ఏర్పడుతుంది. కాలేయములో చీమున్నప్పుడు పక్కటెముకల దగ్గర నొప్పి, ఛాతీలో నొప్పి, జ్వరము, ఆకలి లేకపోవటం, వికారంగా ఉండటం, సుస్థి ఉండటం, ఎక్కిళ్ళు కూడా ఉంటాయి. అప్పుడు పొట్టకి అల్ట్రాసౌండ్ స్కానింగ్ చేస్తే కాలేయములో చీము చేరినప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. ఈ కాలేయములో చీముని ఆపరేషన్ లేకుండా అల్ట్రాసౌండ్ స్కానింగ్ పరీక్ష ఆ పరికరము సహాయంతో లోపలికి సూది దింపి మొత్తం చీముని బయటికి లాగేయచ్చు. శస్త్రచికిత్స అవసరం ఏమాత్రం ఉండదు. ఈ 10 కారణాల వల్ల ఎక్కిళ్ళు రావచ్చు కనుక 2 రోజులు దాటి ఎవరికైనా ఎక్కిళ్ళు వచ్చినా, ఎక్కిళ్ళతో పాటు జ్వరము, ఛాతీలో నొప్పి, పక్కటెముకల నొప్పి, పొట్టలో నొప్పి ఉంటే తప్పనిసరిగా తగు పరీక్షలు చేయించుకోవాలి. మద్యపానము సేవించే వారికి క్లోమ గ్రంథి ప్యాంక్రియాస్ కుళ్ళిపోతుంది. ప్యాంక్రియాస్ గ్రంథి కుళ్ళిపోయి పొట్టలో చీము చేరి ఆ చీము ప్రభావం వల్ల డయాఫ్రమ్ ఉదర విధానము సంకోచ వ్యాకోచాలలో మార్పులు వచ్చి ఎక్కిళ్ళు వచ్చే అవకాశం ఉంది. కనుక జ్వరము ఎక్కిళ్ళు కలిసి వస్తే ఏమాత్రం నిర్లక్ష్యము చేయకుండా తక్షణమే అర్హులైన డాక్టర్లను సంప్రదించండి. కిడ్నీ సమస్య అయితే నెఫ్రాలజిస్ట్ను సంప్రదించండి. కాలేయంలో చీముంటే సర్జికల్ గ్యాస్ట్రోఎంట్రాలజిస్ట్ని సంప్రదించండి. ఎక్కిళ్ళు అనేవి రాకుండా ఉండాలంటే వేసవిలో 3 నుంచి 5 లీటర్ల నీళ్లు తాగండి. వర్షాకాలము, శీతాకాలంలో 3 లీటర్ల గోరువెచ్చని నీళ్లు తాగండి. యోగా, ప్రాణాయామము, ధ్యానము, వ్యాయామం చేయండి. భోజనం చేసేటప్పుడు ఎక్కువగా మాట్లాడద్దు, నవ్వించద్దు, నవ్వద్దు. ఈ కనీస సూత్రాలు, నియమాలు పాటించడం ద్వారా ఇబ్బందిని కలిగించే ఎక్కిళ్ళు రాకుండా చూసుకోవచ్చు. ఈ ఎక్కిళ్ళ సమస్య ఉన్నవారు ఇంకా మీకేమైనా అనుమానాలు ఉంటే నా వాట్సాప్లో తెలియపరచండి. మీ అనుమానాలు నివృత్తి చేస్తాను. నా పేరు డాక్టర్ సిఎల్ వెంకట్రావు. తెలుగులో కానీ ఇంగ్లీష్లో కానీ మీ పేరు, ఊరు, మీ యొక్క పట్టణము, నగరము, గ్రామం రాసి మీ అనుమానం రాయండి. నా ఫోన్ నంబరు, వాట్సాప్ నంబరు 9848055806 9848055806. కేవలం వెక్కిళ్ళే కాకుండా ఇంకా ఏమైనా మీకు ఆరోగ్య సమస్యలు, ఏమైనా అనుమానాలు ఉన్నా ఈ నంబర్కి వాట్సాప్ ద్వారా తెలియజేయండి. మీకు ఆరోగ్యంపై ఉన్న అనుమానాలన్నీ నివృత్తి చేయడానికి సిద్ధంగా ఉన్నాను.